హలో, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ అండి. నమస్తే, నా పేరు ఎస్కే మొలాలి, మెకానికల్ డిపార్ట్మెంట్ అసిస్టెంట్ ప్రొఫెసర్. సో ఈరోజు మీ ముందుకు ఒక వీడియో తీసుకొస్తున్నానండి. ఆ వీడియో వచ్చేసి వెల్డింగ్లోని గ్యాస్ వెల్డింగ్ గురించి అనమాట. గ్యాస్ వెల్డింగ్ అంటే ఏంటి, అడ్వాంటేజ్ ఏంటి, లిమిటేషన్స్. ప్రీవియస్ వీడియోలో మీకు ఆర్క్ వెల్డింగ్ గురించి ఎక్స్ప్లెయిన్ చేశాను. ఆర్క్ వెల్డింగ్ అంటే ఏంటి, అడ్వాంటేజ్, ప్రొసీజర్ ఏంటి, ఎలాంటి సెలక్షన్ ఏంటి, ఆర్క్ వెల్డింగ్ ప్రొసీజర్ ఏంటి అని మొత్తం ఎక్స్ప్లెయిన్ చేశాను. సో ఈరోజు మీకు గ్యాస్ వెల్డింగ్ అనేది టాపిక్ తీసుకొచ్చాను అనమాట. సో ఈ గ్యాస్ వెల్డింగ్ గురించి పూర్తిగా మీరు వినాలి అంటూ నా వీడియో మాత్రం మీరు స్కిప్ చేయకుండా వినండి. సో ఓకేనండి, మనం స్టార్ట్ చేద్దాం. సో చూడండి, ఇది వచ్చేసి గ్యాస్ వెల్డింగ్ అనమాట. గ్యాస్ వెల్డింగ్ అంటే ఏంది, ఎలా చేస్తారు, ఏంటి, దాని గురించి ఎక్స్ప్లెనేషన్ పూర్తిగా. సో చూడండి, ఇక్కడ గ్యాస్ వెల్డింగ్ ఈజ్ ఏ ప్రాసెస్ అనమాట. చూడండి, గ్యాస్ వెల్డింగ్ ఈజ్ ఏ ప్రాసెస్ ఇన్ విచ్ ద రిక్వైర్డ్ హీట్ టు melt the surface to be welded is supplied by high temperature flame obtained by the mixture of two gases. ఇక్కడ ప్రాసెస్ ఏంటంటే, గ్యాస్ వెల్డింగ్ ప్రాసెస్ ఏదైనా ఒక మనకి రిక్వైర్మెంట్ ఉన్న మెటీరియల్ హీట్ చేసి మెల్ట్ చేసి సర్ఫేస్ని ఏంటంటే రెండు విధంగా దాని హై టెంపరేచర్ ఫ్లేమ్ ద్వారా ఆ మిక్చర్ ఆఫ్ టూ గ్యాసెస్ యూజ్ చేసుకొని వెల్డింగ్ చేసే ప్రాసెస్ ఏంటంటే గ్యాస్ వెల్డింగ్ అంటారన్నమాట. ద గ్యాసెస్ ఆర్ మిక్స్చర్ ఇన్ ప్రాపర్ పొజిషన్ ఇన్ వెల్డింగ్ బ్లో పైప్, అంటే టార్చ్ అనమాట. టార్చ్లో మిక్స్ అవుతాయి అనమాట. సో ఫర్ కంట్రోలింగ్ ద వెల్డింగ్ ఫ్లేమ్ దేర్ ఆర్ టూ రెగ్యులేటర్స్ ఆన్ ద టార్చ్ బై విచ్ ద క్వాలిటీ ఆఫ్ ఎయిదర్ గ్యాస్ కెన్ బి కంట్రోల్. యూజువల్లీ ద మిక్చర్ ఆఫ్ గ్యాస్ ఆక్సిజన్ అండ్ ఎసిటిలిన్ అనమాట. C2H2 ఈజ్ యూజ్డ్ ఫర్ వెల్డింగ్ పర్పస్. గ్యాస్ వెల్డింగ్లో ఏమి చేస్తారంటే C2H2 తర్వాత ఆక్సిజన్ అనేది యూజ్ చేస్తారు. ఇట్ ప్రొడ్యూసెస్ టెంపరేచర్ ఇన్ ద రేంజ్ ఆఫ్ 3200 to 3300 డిగ్రీస్ సెంటిగ్రేడ్. సో ఈ రేంజ్లో మనకి టెంపరేచర్ ఏదైతే ఉందో రేంజ్ వస్తుందన్నమాట. దిస్ ఫ్లేమ్ ఈజ్ కాల్డ్ ఆక్సీ ఎసిటిలిన్ ఫ్లేమ్ అనమాట. సో ఈ ఫ్లేమ్ ఏమన్నారంటే ఆక్సీ ఎసిటిలిన్ ఫ్లేమ్, అంటే రెండు మిక్స్ అయి ఉంటుంది కాబట్టి ఆక్సీ ఎసిటిలిన్ ఫ్లేమ్ అంటారు. ద మిక్చర్ ఆఫ్ హైడ్రోజన్ అండ్ అదర్ కంబస్టిబుల్ గ్యాసెస్ కెన్ ఆల్సో బి యూజ్డ్, బట్ ద టెంపరేచర్ ఒబ్టైన్ ఆర్ లోయర్ దాన్ ద ఆక్సీ ఎసిటిలిన్ ఫ్లేమ్. వేరేవి యూజ్ చేసినప్పటికీ ఇక్కడ టెంపరేచర్ అనేది లో ఉంటుంది కాబట్టి దాని పర్పస్ ఏం చేస్తారంటే ఇక్కడ ఆక్సిజన్ ఫ్లేమ్ అనేది యూజ్ చేస్తారు. అయితే ఇక్కడ ఏ విధంగా ఎన్ని టెంపరేచర్ ఇంక్రీజ్ అవుతుందో దాని గురించి చూసినట్టయితే ద అప్రాక్సిమేట్ ఫ్లేమ్ టెంపరేచర్ ప్రొడ్యూస్డ్ బై డిఫరెంట్ కాంబినేషన్ ఆఫ్ ద గ్యాసెస్. డిఫరెంట్ గ్యాసెస్ ఏవైతే ఉన్నాయో ఆ గ్యాసెస్ ఏంటంటే ఇక్కడ టెంపరేచర్ బేస్ చేసి ఉంటుంది అన్నమాట. చూడండి, ఇక్కడ ఫస్ట్ వన్ ఆక్సీ ఎసిటిలిన్, ఇది 3200 డిగ్రీ సెంటిగ్రేడ్. నెక్స్ట్ ఆక్సీ హైడ్రోజన్ 2400 డిగ్రీ సెంటిగ్రేడ్. ఆక్సీ ప్రొపేన్ 2200 డిగ్రీ సెంటిగ్రేడ్. ఎయిర్ ఎసిటిలిన్ 2400 డిగ్రీ సెంటిగ్రేడ్. ఎయిర్ ప్రొపేన్ 1750 డిగ్రీ సెంటిగ్రేడ్. అంటే ఇక్కడ 5 డిఫరెంట్ టెంపరేచర్స్ ఉన్నాయి. ఓకే, సో యూజ్ చేసాయి అనమాట. సో నెక్స్ట్ ఇక్కడ ఇన్ గ్యాస్ వెల్డింగ్ ద టూ సర్ఫేస్ టు బి వెల్డెడ్ ఆర్ ప్రాపర్లీ ప్రిపేర్డ్ బై ప్లేస్ నియర్ ఈచ్ అదర్. రెండు వెల్డ్ చేసేవి ఏవైతే ఉన్నాయో దగ్గరగా అవి ప్రిపేర్ చేయాలన్నమాట. ప్రిపేర్ చేయకుండా వెల్డింగ్ చేస్తే అవ్వదన్నమాట. సో ద మెటల్ ఇన్ ద జాయింట్ ఈజ్ బ్రాట్ టు మెల్టింగ్ టెంపరేచర్ బై హీట్ ఫ్రమ్ ద ఫ్లేమ్ అండ్ దెన్ వెల్డ్ కంప్లీట్లీ బై సప్లయింగ్ అడిషనల్ మెటల్ యాజ్ ఫిల్లర్ మెటల్ ఒబ్టైన్ బై ద ఫిల్లర్ రాడ్. ఇక్కడ ఒక మెటీరియల్ యూజ్ చేసి రెండు మెటల్ని జాయింట్ చేయాలంటే ఇక్కడ యూజ్ చేసే ఫిల్లర్ మెటల్కి ఏమవుతుంది, ఫిల్లర్ రాడ్ యూజ్ చేస్తారు. దాంతోపాటు రెండు ఒకే మెల్టింగ్ టెంపరేచర్లో వచ్చేటట్టు చూస్తారు అనమాట. అంటే బేస్ ఆన్ టెంపరేచర్ అనమాట, యూజ్ చేసే దాన్ని బట్టి ఇక్కడ టెంపరేచర్. అయితే ఇక్కడ అడ్వాంటేజెస్ ఏంటి, లిమిటేషన్స్ ఏంటి, గ్యాస్ వెల్డింగ్ యొక్క అడ్వాంటేజెస్ అండ్ లిమిటేషన్స్ ఏంటి అంటే, సో ఫస్ట్ ద గ్యాస్ ఫ్లేమ్ ఈజ్ జనరల్లీ మోర్ ఈజీలీ కంట్రోల్డ్ అండ్ ఇట్ ఈస్ నాట్ యాజ్ పైర్సింగ్ యాజ్ షీల్డెడ్. అంటే ఈ ఫ్లేమ్ ఏదైతే ఉందో ఈజీగా కంట్రోల్ చేయొచ్చు, పియర్సింగ్ షీల్డెడ్ కూడా చేయొచ్చు ఆర్క్ వెల్డింగ్ లాగా కాకుండా. సో దెర్ఫోర్ ఇట్ ఈజ్ ఎక్స్టెన్సివ్లీ యూజ్డ్ ఫర్ షీట్ మెటల్ ఫ్యాబ్రికేషన్ అండ్ రిపేర్స్. సో ఇది రిపేర్ చేయడానికి షీట్ మెటల్ ఫ్యాబ్రికేషన్ కోసం ఈ గ్యాస్ వెల్డింగ్ అనేది యూజ్ చేయొచ్చు. అడ్వాంటేజ్ ఆక్సిడైజ్డ్ ఫ్లేమ్ ఈజ్ వెర్సటైల్ బై చేంజింగ్ ద నాజిల్. టార్చ్ కెన్ బి యూజ్డ్ ఫర్ బ్రాజింగ్, వెల్డింగ్, హీటింగ్ అండ్ కటింగ్ పర్పసెస్.
ఇక్కడ ఆక్సిడేటివ్ ఫ్లేమ్ ఏంటంటే బేస్ని చేసుకొని మనం ఎంతవరకైనా నాజిల్ని కంట్రోల్ చేసుకోవచ్చు, తక్కువ కావాలన్నా ఎక్కువ కావాలన్నా. కానీ వెల్డింగ్లో ఇది ఒక అడ్వాంటేజ్. నెక్స్ట్ గ్యాస్ వెల్డింగ్ ఎక్విప్మెంట్ ఈజ్ పోర్టబుల్ అండ్ దస్ గ్యాస్ వెల్డింగ్ కెన్ బి ఈజీలీ డన్ అవుట్డోర్ అండ్ ఫర్ రిపేర్ వర్క్స్. ఇది పోర్టబుల్ అనమాట, అంటే బయటికి తీసుకెళ్ళవచ్చు ఈజీగా గ్యాస్ వెల్డింగ్ సంబంధించి ఎక్విప్మెంట్ ఏది ఉందో అది. నెక్స్ట్ లిమిటేషన్స్ ఏంటి? సో ఇట్ ఈజ్ మచ్ స్లోవర్ దాన్ ద ఆర్క్ వెల్డింగ్. ఆర్క్ వెల్డింగ్ కంటే ఇది కొంచెం చాలా స్లో ఉంటుంది అనమాట. ఎందుకంటే ఆర్క్ వెల్డింగ్ ఇలా వర్క్ పీస్ మీద ఇలా పెట్టేస్తుంటే డైరెక్ట్గా ఇలా మనం ఎలక్ట్రోడ్ని లాగేయచ్చు. కానీ ఇక్కడ అట్లా కాదు, నీట్గా కావాలన్నమాట. నెక్స్ట్ హీట్ ఎఫెక్టెడ్ జోన్ అండ్ డిస్టార్షన్ ఆర్ మోర్ కంపేర్ టు ఆర్క్ వెల్డింగ్. ఆర్క్ వెల్తో కంపేర్ చేసుకుంటే ఎఫెక్టెడ్ జోన్ అనేది, డిశ్చార్జ్ జోన్ అనేది చాలా ఇది ఉంటుంది అన్నమాట. ఓకే, సో లిమిటేషన్స్లో ఇంకో పాయింట్ ఇక్కడ చూడండి, గ్యాసెస్ ఆర్ ఎక్స్పెన్సివ్. ఇక్కడ గ్యాసెస్ అనేది చాలా ఎక్స్పెన్సివ్గా ఉంటాయి. తర్వాత ఫోర్త్ పాయింట్, దేర్ ఆర్ సేఫ్టీ ప్రాబ్లమ్స్ ఇన్ స్టోరింగ్ అండ్ హ్యాండ్లింగ్ ద గ్యాసెస్. గ్యాసెస్ హ్యాండ్లింగ్ చేయాలన్నా స్టోరింగ్ చేయాలనేది చాలా కొంచెం ప్రాబ్లంగా ఉంటుంది అనమాట సేఫ్టీగా. ఓకే, సో నెక్స్ట్ వచ్చేసి డిఫరెన్స్ బిట్వీన్ గ్యాస్ వెల్డింగ్ అండ్ ఆర్క్ వెల్డింగ్ ప్రాసెస్. ఆర్క్ వెల్డింగ్కి గ్యాస్ వెల్డింగ్కి డిఫరెన్సెస్ ఏంటి? సో చూడండి, ఇక్కడ 1 by 1 మనకి ఇక్కడ 7 పాయింట్స్ ఉన్నాయి. ఆర్క్ వెల్డింగ్కి గ్యాస్ వెల్డింగ్కి డిఫరెన్స్ ఏంటి చూడండి. గ్యాస్ వెల్డింగ్లో ఫస్ట్ it is process in which the required heat to melt the surface to be welded is supplied by a high temperature flame obtained by a mixture of two gases. ఇక్కడ 2 గ్యాసెస్ యూజ్ చేసుకొని చేస్తారు. అయితే హీట్ టు మెల్ట్ ద సర్ఫేస్ టు బి వెల్డెడ్, ఎక్కడైతే వెల్డ్ చేస్తున్నారో అక్కడ వెల్డ్ అనేది హీట్ చేయబడి ఉంటుందన్నమాట, చేస్తారనమాట. నెక్స్ట్ ఇక్కడ ఆర్క్ వెల్డ్ చూసినట్టయితే ఈ ఆర్క్ వెల్డింగ్ వెల్డెడ్ డన్ బై ద ప్రొడ్యూసింగ్ హీట్ ఫ్రమ్ ద ఎలక్ట్రిక్ అండ్ ఆర్క్ స్ట్రక్చర్ బిట్వీన్ ద వర్క్ పీస్ అండ్ ఎలక్ట్రోడ్. వర్క్ పీస్కి ఎలక్ట్రోడ్కి మధ్యలో ఇది ఏర్పడుతుంది అనమాట వెల్డింగ్. సో ఓకే, సెకండ్ వన్ వచ్చేసి మెయిన్ వెల్డింగ్ ఎక్విప్మెంట్ యూజ్డ్ వెల్డింగ్ టార్చ్, గ్యాస్ సిలిండర్స్, ఫిల్లర్ రాడ్స్, ఫ్లెక్సెస్ ఎక్సెట్రా. ఇక్కడ వెల్డింగ్ ఏం యూజ్ చేస్తారు? టార్చ్ యూజ్ చేస్తారు, గ్యాస్ సిలిండర్ అండ్ ఫిల్లర్ రాడ్స్, ఫ్లెక్సర్ యూజ్ చేస్తారు. మెయిన్ వెల్డింగ్ ఎక్విప్మెంట్ యూజ్డ్ ఆర్క్ వెల్డింగ్ మిషన్, ఎలక్ట్రోడ్ హోల్డర్. ఇక్కడ ఎలక్ట్రోడ్ హోల్డర్, ఎలక్ట్రోడ్, తర్వాత మిషన్. ఇక్కడ వచ్చేసి గ్యాస్ సిలిండర్, ఫిల్లర్ రాడ్, ఫ్లెక్సర్, టార్చ్ యూజ్ చేస్తాము. నెక్స్ట్ థర్డ్ పాయింట్ వచ్చేసి ప్రాసెస్ ఆఫ్ వెల్డింగ్ ఈజ్ స్లో. గ్యాస్ వెల్డింగ్ అనేది చాలా స్లో ఉంటుంది. హై వెల్డింగ్ స్పీడ్స్ కెన్ బి ఒబ్టైన్డ్. ఆర్క్ వెల్డింగ్ అనేది చాలా స్పీడ్గా చేయవచ్చు. నెక్స్ట్ ఇట్ ఈజ్ ఎక్స్పెన్సివ్, అంటే అది కాస్ట్తో కూడుతుందన్నమాట. ఇక్కడ ఆర్క్ వెల్డింగ్ అనేది లోయర్ ఇన్ కాస్ట్ దాన్ ద గ్యాస్ వెల్డింగ్. గ్యాస్ వెల్డింగ్ కంటే ఆర్క్ వెల్డింగ్ అనేది కాస్ట్ చాలా తక్కువ ఉంటుంది. నెక్స్ట్ ఫిఫ్త్ వన్, వెల్డింగ్ ఎక్విప్మెంట్ ఈజ్ పోర్టబుల్. ఇక్కడ గ్యాస్ వెల్డింగ్ ఏదైతే ఉందో మనం ఎక్కడికైనా క్యారీ చేయొచ్చు అనమాట, నాట్ పోర్టబుల్. ఇక ఆర్క్ వెల్డింగ్ అనేది పోర్టబుల్ చేయడం అనేది కొంచెం ప్రాబ్లం, అసలు చేయలేము. నెక్స్ట్ సేఫ్టీ ప్రాబ్లమ్ ఇన్ స్టోరింగ్ అండ్ హ్యాండ్లింగ్ ద గ్యాసెస్. గ్యాస్ అనేది మనం హ్యాండ్లింగ్ చేయాలన్నా స్టోర్ చేయాలన్నా చాలా ప్రాబ్లంగా ఉంటుంది అనమాట. నో సచ్ ప్రాబ్లమ్స్, ఇక్కడ అన్నది ఆర్క్ వెల్డింగ్ ఏదో ప్రాబ్లం ఉండదు. ఇట్ ఈజ్ వెల్ సూటెడ్ ఫర్ షీట్ మెటల్ ఫ్యాబ్రికేషన్ అండ్ రిపేర్స్. ఇక్కడ ఏం చేస్తామంటే సూట్ అవుతుందన్నమాట రిపేర్ చేయడానికి, ఫ్యాబ్రికేషన్కి. ఇట్ ఈజ్ నాట్ సూటెడ్ ఫర్ వెల్డింగ్ థిన్ సెక్షన్ ఏవైతే ఉన్నాయో ఇవి వెల్డింగ్ చేయడానికి అన్నవి సూటబుల్ కాదనమాట. సో ఇది మనకి గ్యాస్ వెల్డింగ్ గురించి. తర్వాత ఆర్క్ వెల్డింగ్ వచ్చే సంబంధించిన డిఫరెన్సెస్ అనమాట, లిమిటేషన్స్ ఏంటి, దానికి సంబంధించి అడ్వాంటేజెస్ అనమాట. సో నెక్స్ట్ వీడియోలో మీకు అసిటిలింగ్ వెల్డింగ్ అంటే ఏంటి, దానికి అడ్వాంటేజెస్, డిసడ్వాంటేజెస్ ఎలా ఉంటాయి, ఉపయోగాలు ఎక్కడ ఉంటాయి, సో ఎలా ఉంటుంది దాని గురించి ఎక్స్ప్లెయిన్ చేస్తాను. సో ఈ వీడియో కానీ నచ్చినట్టయితే మీరు నా యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేయండి, లేదంటే యాజ్ పర్ యువర్ విష్ అనమాట. ఓకే అండి, ఉంటాను. బాయ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు.